비극은 늘 조용히 시작됐다. 형수는 내가 고등학교에 다니던 시절 이미 우리 집 사람이었다. 교복을 입고 집에 들어오면 부엌에서 들리던 설거지 소리, 솥에서 올라오던 김, 형수의 웃음소리. 그 집은 늘 단정했고 형님은 늘 웃고 있었으며 형수는 늘 바빴다. 젊었다. 너무 일찍 어른이 된 얼굴이었다. 형님은 공사 현장에서 일했다. 하루도 쉬운 날이 없다고 했지만 집에 들어오면 늘 아이들부터 안았다. 단란하다는 말은 그 집을 두고 만든 말 같았다. 그날도 별다른 예감은 없었다. 전화는 해가 지기 전 갑작스럽게 울렸다. 형님이 떨어졌다고 했다. 추락? 그 단어 하나로 집안의 시간이 멈췄다. 병원 복도는 길었고 형수는 한 번도 울지 않았다. 아이들 손을 꼭 쥔 채 말없이 서 있었다. 의사는 고개를 저었고 형수는 그제야 주저앉았다. 그날 이후 형수의 삶은 하루아침에 달라졌다. 장례가 끝나고 사람들이 하나둘 돌아간 뒤 집엔 아이들 울음과 형수의 숨소리만 남았다. 형수는 식당에 나갔다. 새벽에 나가 밤에 들어왔다. 손은 늘 물에 불어 있었고 눈밑은 점점 내려앉았다. 나는 군대에서 돌아왔다. 집에 들어서자마자 가장 먼저 보인 건 아이들보다 형수의 등 뒤였다. 예전보다 훨씬 작아 보였다. 그때부터였다. 처음엔 동정이라고 생각했다. 쌀을 가져다 주고 아이들 학원비를 보태고 고장난 전등을 갈아주고 아무 의미 없는 일들이었다. 그렇게 믿었다. 형수는 늘 말했다. 고맙다. 너까지 힘들게 하고 싶진 않다. 그 말이 왜 그렇게 가슴에 남았는지 그땐 몰랐다. 비가 오던 날이었다. 바람이 세게 불었고 창문이 흔들렸다. 형수네 집 전등이 나갔다고 했다. 나는 맥주 몇 캔을 들고 잠깐 들른다는 생각으로 문을 열었다. 아이들은 이미 자고 있었고 집은 이상할 정도로 조용했다. 맥주를 하나 따고 아무 말 없이 마셨다. 형수도 말없이 잔을 들었다. 그날은 누구도 울지 않았지만 둘 다 지독히 외로웠다. 형수는 말했다. 이 집 밤이 너무 길어. 그 말 뒤에 긴 침묵이 흘렀다. 우리는 그저 앉아 있었을 뿐인데 시간이 멈춘 것처럼 느껴졌다. 그 선이 어디 있었는지는 지금도 모르겠다. 다만 그날 이후 나는 밤이 오기만을 기다리게 되었다. 그리고 형수도 점점 말이 없어졌다. 비극은 소리 없이 이미 시작되고 있었다. 그날 이후 나는 이유 없이 형수네 집 앞을 서성였다. 전등은 이미 고쳐졌고 아이들 학원비도 당장 급한 건 아니었는데 괜히 집 앞 편의점에서 맥주를 하나 더 샀다. 문을 두드리기 전 한참을 서 있었다. 형수는 생각보다 빨리 문을 열었다. 놀란 얼굴도 반가운 얼굴도 아니었다. 마치 이미 내가 올 걸 알고 있었다는 듯 조용히 문을 열어줬다. 집안은 전보다 더 정리돼 있었고 아이들 방문은 닫혀 있었다. 형수는 말했다. 애들 오늘 일찍 잤어. 그 말이 왜 설명처럼 들렸는지 나도 몰랐다. 우리는 또 마셨다. 이번엔 술 이야기가 아니라 살 이야기였다. 형수는 손을 보여줬다. 거칠게 불어있는 손, 갈라진 손등,
세제가 남아 하얗게 뜬 손톱. 이거 언젠가는 괜찮아질까? 나는 대답하지 못했다. 괜찮아진다는 말이 너무 공허하게 들렸기 때문이다. 그날 이후 나는 거의 매일 그 집에 들렀다. 처음엔 아이들 숙제 봐주고 전구 갈고 가끔 반찬을 사다 주는 정도였다. 형수는 늘 고맙다고 했지만 고개를 숙이지는 않았다. 그게 더 마음에 걸렸다. 어느 날은 형수 얼굴에 피곤이 짙게 깔려 있었다. 오늘 일이 너무 많았어. 나는 괜히 화가 났다. 누구에게인지 왜인지도 모른 채 그만두면 안 돼요. 그 말이 너무 자연스럽게 나왔다. 형수는 웃었다. 그럼 우리 뭐 먹고 살아? 그 웃음이 예전 형님 옆에서 웃던 얼굴과 너무 닮아 있었다. 그날 밤 나는 집에 돌아가지 않았다. 소파에 누웠고 형수는 방으로 들어갔다. 불이 꺼진 뒤에도 나는 잠들지 못했다. 집안의 소리, 아이들 숨소리, 형수가 물 마시는 소리, 모든 게 선명하게 들렸다. 그 밤은 아무 일도 없었다. 그런데도 아무 일도 없지 않았다. 그 다음 날부터 형수는 내가 올 시간을 맞춰 밥을 해두기 시작했다. 반찬은 소박했지만 두 사람분이었다. 아이들은 언제부턴가 자연스럽게 말했다. 삼촌 오늘도 와. 그 말이 너무 쉽게 우리 사이를 규정해버렸다. 형수는 그 말에 아무 말도 하지 않았다. 비 오는 날이 늘어갔고 나는 점점 집에 들어가는 날보다 그 집에 머무는 날이 많아졌다. 사람들은 도와주는 거라고 했다. 나도 그렇게 믿고 싶었다. 하지만 어느 순간부터 나는 형수가 웃지 않는 날이면 불안해졌다. 형수가 늦게 들어오는 날이면 괜히 전화를 걸었다. 괜찮아요. 그 말이 확인이 아니라 허락처럼 들리기 시작했다. 그 선은 아직 넘지 않았지만 이미 우리는 그 선 앞에 서 있었다. 밤은 항상 비슷하게 시작됐다. 아이들이 먼저 잠들고 형수는 조용히 불을 낮췄다. 나는 괜히 늦게 도착한 척 문 앞에서 한 번 더 숨을 고르고 초인종을 눌렀다. 문을 여는 형수의 얼굴엔 이제 놀람이 없었다. 당연함 혹은 기다림, 그 중간쯤이었다. 우리는 같은 자리에 앉아 같은 시간을 보냈다. TV는 켜져 있었지만 아무도 보지 않았다. 형수는 자주 형님 이야기를 꺼냈다. 그 사람, 일하다가도 집 생각만 했어. 그 말이 나올 때마다 나는 대답을 줄였다. 형님이라는 이름이 방 안을 가득 채울수록 이상하게 숨이 막혔다. 어느 날은 형수가 물었다. 너 외롭지 않아? 나는 웃으면서 넘겼다. 군대 다녀왔는데요, 뭐. 형수는 그 웃음을 오래 보지 않았다. 잔이 비워지고 말이 줄어들수록 방 안의 공기는 묘하게 무거워졌다. 비가 오던 밤이었다. 바람이 창을 때렸고 형수는 창문을 닫으러 일어났다. 나는 그 등을 보고 있었다. 예전보다 훨씬 마른 등, 옷이 헐렁하게 붙어 있었다. 그 순간 가슴 한쪽이 찌그러지는 느낌이 들었다. 형수는 돌아보며 말했다. 이상하지. 밤만 되면 자꾸 생각이 많아져. 나는 고개를 끄덕였다. 생각이 아니라 감정이라는 걸 이미 알고 있었지만 그날
우리는 유난히 오래 앉아 있었다. 시계는 자정을 넘겼고 형수는 일어나지 않았다. 평소 같으면 먼저 방으로 들어갔을 시간이었다. 형수는 맥주를 따르다 손을 멈췄다. 나 가끔 무서워. 뭐가요? 이렇게 누군가랑 이야기하는 게 그 말이 나를 붙잡았다. 그럼 제가 안 오면 되죠. 말은 그렇게 했지만 몸은 일어나지 않았다. 형수는 고개를 저었다. 그게 더 무서울 것 같아. 그 말 이후 긴 침묵이 흘렀다. 우리는 서로를 보지 않았다. 그런데도 서로의 숨소리는 너무 또렷했다. 그날 밤 우리는 아무 말도 하지 않았고 아무 일도 하지 않았다. 그런데도 모든 게 달라져 있었다. 그 다음 날부터 형수는 내가 오지 않으면 문자를 보냈다. 오늘은 왜 늦어? 별일은 없지. 그 문자가 안부인지 확인인지 구분되지 않았다. 나 역시 그 집 불이 꺼져 있으면 괜히 서운해졌다. 도움이라는 말은 점점 입에서 사라졌고 대신 익숙함이 남았다. 밤은 하루씩 조금 더 길어졌고 우리는 서로의 빈자리를 조용히 채워가고 있었다. 아직 선은 넘지 않았지만 이미 돌아갈 길은 보이지 않았다. 그날은 아침부터 날씨가 이상했다. 하늘은 낮게 내려앉았고 바람은 이유 없이 거칠었다. 형수는 아이들을 재우고 창문을 단단히 닫아두었다. 나는 집에 가야 한다고 생각했다. 머리로는 수십 번도 더. 그런데 몸이 움직이지 않았다. 비가 갑자기 쏟아지기 시작했다. 소리는 컸고 집은 더 조용해졌다. 형수는 부엌에서 컵을 꺼내며 말했다. 오늘은 조금만 더 있다가. 이유는 없었다. 그 말은 부탁도 명령도 아니었지만 이상하게 거절이 되지 않았다. 맥주는 평소보다 빨리 줄어들었다. 창밖의 비소리 때문에 말은 더 작아졌고 형수는 처음으로 형님 이야기를 멈췄다. 그 대신 자기 이야기를 꺼냈다. 나 꿈이 있었어. 그 말에 나는 고개를 들었다. 형수는 한참을 보다가 천천히 말을 이었다. 근데 너무 일찍 어른이 됐지. 그 말 끝에 웃음이 섞였지만 눈은 웃지 않았다. 그 순간 나는 처음으로 형수가 혼자라는 걸 또렷하게 느꼈다. 비가 더 거세졌다. 전기가 잠깐 나갔다 들어왔고 집안의 불빛이 순간 흔들렸다. 형수는 무의식처럼 내 쪽으로 다가왔다. 아주 조금, 정말 조금. 그 거리에서 우리는 서로의 숨을 느낄 수 있었다. 누구도 먼저 움직이지 않았고 누구도 뒤로 물러서지 않았다. 그 밤 시간은 이상하게 늘어졌다. 머릿속엔 수많은 이유와 수많은 경고가 겹쳐 지나갔지만 어느 하나도 몸을 붙잡지 못했다. 형수는 작게 말했다. 미안해. 그 말이 무엇에 대한 사과인지 묻지 않았다. 비바람은 모든 소리를 집어삼켰고 집안에는 두 사람의 기척만 남았다. 그날 이후 우리는 다시는 예전으로 돌아갈 수 없게 되었다. 아침이 밝았을 때 형수는 아무 일도 없었던 것처럼 아이들 아침을 준비했다.
나는 말없이 앉아 있었고 그 침묵이 모든 걸 설명하고 있었다. 문을 나서며 형수는 나를 보지 않았다. 대신 한마디만 했다. 오늘은 오지 마. 그 말은 끝이 아니라 시작처럼 들렸다. 그리고 그 예감은 틀리지 않았다. 그날 이후 우리는 아무 일도 없었던 것처럼 살았다. 낮에는 예전과 같았다. 아이들 이야기를 하고 반찬값을 계산하고 날씨 얘기를 했다. 형수는 식당에 나갔고 나는 내 일상을 이어갔다. 그런데 밤이 오면 모든 게 달라졌다. 형수는 먼저 연락하지 않았다. 그 대신 정해진 시간 불이 켜졌다. 그 불빛이 신호가 되었다. 나는 괜히 늦게 걸었고 집 앞에서 잠시 서성였다. 문은 늘 열려 있었다. 우리는 그날 밤 이야기를 다시 꺼내지 않았다. 사과도 확인도 약속도 없었다. 그게 서로를 가장 편하게 했다. 어느 순간부터 나는 형수의 표정을 먼저 살폈다. 웃지 않으면 불안해졌고 피곤해 보이면 괜히 화가 났다. 형수 역시 내 일정에 이상할 정도로 밝아졌다. 오늘은 몇 시에 끝나? 그 질문이 걱정인지 확인인지 분간이 되지 않았다. 아이들은 눈치가 빨랐다. 삼촌, 오늘도 자고 가. 그 말에 형수는 대답하지 않았다. 침묵이 점점 많아졌다. 동네 사람들의 시선도 조금씩 달라졌다. 밤늦게 드나드는 걸 보는 사람이 하나둘 늘었다. 형수는 이야기하지 않았지만 느끼고 있었다. 어느 날 형수는 말했다. 사람들이 우릴 보는 눈이 좀 달라졌어. 나는 괜찮다고 했다. 근거 없는 자신감이었다. 그날 밤 형수는 처음으로 울었다. 소리를 내지 않고 어깨만 조용히 떨었다. 나는 아무 말도 하지 못했다. 위로도 해결도 할 수 없다는 걸 알고 있었기 때문이다. 그 이후 우리는 더 조심해졌다. 더 늦게 오고 더 일찍 나갔다. 그럴수록 밤은 더 깊어졌다. 형수는 점점 나에게 기대기 시작했고 나는 그 기대를 책임이라고 착각했다. 하지만 세상은 그렇게 눈을 감아주지 않았다. 소문은 항상 사소한 말에서 시작된다. 그리고 그 말은 언젠가 누군가의 귀에 정확히 닿는다. 그날이 멀지 않았다는 걸 우리는 이미 알고 있었다. 알면서도 멈추지 못했다. 그게 가장 무서운 일이었다. 처음 들은 건 우연처럼 들렸다. 시장 입구, 채소 가게 앞에서 아주 짧은 말이었다. 요즘 그 집 자주 불 켜져 있더라. 누가 말했는지, 누가 들었는지 정확하지도 않았다. 하지만 그 말은 머릿속에 오래 남았다. 형수는 그날 유난히 말이 없었다. 아이들 앞에서는 늘 하던 대로 웃었지만 눈이 자꾸 바닥으로 떨어졌다. 무슨 일 있어요? 형수는 잠시 망설이다가 고개를 저었다. 아니야. 그냥 피곤해서. 그 말이 거짓말이라는 걸 나는 바로 알았다. 며칠 뒤 식당 아주머니가
형수에게 말했다. 요즘 삼촌이 참 살뜰하네. 형수는 웃으며 넘겼지만 그날 밤 맥주를 한 캔도 비우지 못했다. 잔을 들고 한참을 멈춰 있더니 조용히 말했다. 이러다 다 알게 되겠지. 나는 괜찮을 거라고 말했다. 이번에도 아무 근거 없이. 하지만 소문은 속도가 있었다. 아이들 학교, 식당, 동네 슈퍼, 조각난 말들이 하나로 이어지기 시작했다. 우리가 아무리 조심해도 이미 늦어 있었다. 어느 날 형수는 나를 보지 않고 말했다. 사람들이 나를 그렇게 보겠지. 그 말엔 분노도 슬픔도 없었다. 체념만 남아 있었다. 나는 처음으로 두려워졌다. 잃을 게 생각보다 많다는 걸 그제야 느꼈다. 아이들, 형수, 그리고 돌아갈 수 없는 나 자신의 자리. 그날 밤 형수는 내가 오지 말라고 했다. 이번엔 단호했다. 이제 그만 와. 나는 문 앞에서 오래 서 있었다. 집안의 불은 켜지지 않았다. 그 어둠이 이별의 연습처럼 느껴졌다. 며칠 후 아이 하나가 말했다. 엄마, 사람들이 엄마 얘기해. 그 말에 형수의 얼굴이 굳었다. 그날 밤 형수는 짐을 꺼내기 시작했다. 큰 짐이 아니었다. 아이들 옷, 사진 몇 장, 서류 봉투. 어디 가요? 형수는 끝내 나를 보지 않았다. 아무도 모르는 곳. 그 말은 도망이 아니라 정리처럼 들렸다. 우리는 마지막까지 서로를 붙잡지 않았다. 그게 우리의 방식이었다. 짐은 생각보다 적었다. 그게 더 아프게 느껴졌다. 그동안의 삶이 얼마나 버티는 시간이었는지 그제야 알 것 같았다. 형수는 아이들 가방을 차례로 챙겼다. 이름이 적힌 공책, 다른 필통, 학교에서 받아온 알림장. 아이들은 무슨 일이 일어나는지 정확히 알지 못한 채 조용히 움직였다. 엄마, 어디가? 형수는 아이를 끌어안고 짧게 말했다. 잠깐, 바람 쐬러. 그 말이 얼마나 긴 시간을 의미하는지 아이들은 몰랐다. 나는 방 한가운데 서 있었다. 도와주지도 붙잡지도 못한 채 형수는 마지막으로 집을 둘러봤다. 벽, 식탁, 아이들 키 재던 문틀. 그 시선에 미련이 남아있다는 걸 나는 느낄 수 있었다. 미안해. 그 말은 나를 향한 것도 아이들을 향한 것도 아닌 것 같았다. 그저 이 상황 전체에 대한 말이었다. 차 문이 닫히고 엔진 소리가 골목을 벗어났다. 나는 끝까지 서 있었다. 그날 밤 그 집의 불은 켜지지 않았다. 며칠이 지나도 연락은 없었다. 전화도 문자도. 아이들 웃음소리로 가득하던 집은 텅 비어 있었다. 동네 사람들은 말이 많아졌다. 어디 갔대? 왜 갔대? 나는 아무 대답도 하지 않았다. 대답할 자격이 없다고 느꼈다. 밤이 되면 습관처럼 그 집 쪽으로 발길이 향했다. 문 앞에서 멈추는 법을 배워야 했다. 형수가 남기고 간 건 짐이 아니라 빈자리였다.
그 자리는 어디를 가도 따라왔다. 집에 있어도, 밖에 있어도, 사람들 속에 있어도 형수의 말들이 자꾸 떠올랐다. 밤이 길다고 했던 말, 무섭다고 했던 말, 그 모든 순간에 나는 옆에 있었다. 그런데 결국 아무것도 지켜내지 못했다. 어느 날 편지 하나가 도착했다. 보내는 사람 이름은 없었다. 짧은 문장뿐이었다. 아이들은 괜찮아. 걱정하지 마. 그게 마지막이었다. 나는 그 편지를 여러 번 접었다 폈다. 마음은 접히지 않았다. 사람들은 시간이 해결해 준다고 했다. 하지만 어떤 사랑은 끝나도 사라지지 않는다. 그건 기억이 아니라 상처처럼 남는다. 나는 그 늪에서 아직 빠져나오지 못하고 있었다. 시간은 분명히 흘렀다. 계절이 바뀌고 거리의 풍경도 조금씩 달라졌다. 사람들은 나를 예전처럼 대했고 나는 그 기대에 맞춰 아무렇지 않은 얼굴을 했다. 낮에는 일을 했고 밤에는 집에 돌아왔다. 그런데 잠은 오지 않았다. 불을 끄면 그 집이 떠올랐다. 아이들 웃음, 형수가 부엌에 서 있던 모습, 밤마다 켜지던 불빛, 이제는 어디에도 없는 장면들이 자꾸만 눈앞에 겹쳐졌다. 나는 괜히 바빴다. 일을 더 맡고 약속을 만들고 사람들 사이에 몸을 밀어 넣었다. 혼자 있지 않기 위해서였다. 하지만 아무리 소리를 키워도 마음속은 조용했다. 어느 날 비슷한 골목을 지나게 됐다. 습관처럼 걸음을 멈췄다. 그 집과 닮은 구조, 비슷한 창문, 비슷한 불빛, 순간 가슴이 내려앉았다. 나는 그제야 알았다. 내가 그리워하는 건 사람이 아니라 그 시절의 나라는 걸. 누군가를 도왔고 필요로 여겨졌고 의미가 있다고 믿을 수 있었던 시간. 형수는 그 모든 감정의 중심에 서 있었다. 연락이 올 거라는 기대는 하지 않았다. 그럼에도 핸드폰을 확인하는 손은 멈추지 않았다. 어느 날 낯선 번호로 문자가 왔다. 잘 지내. 그 두 글자에 한참을 아무것도 하지 못했다. 답장을 쓰다, 지우고, 다시 쓰다, 또 지웠다. 결국 아무 말도 보내지 않았다. 그게 서로를 위한 일이라고 스스로를 설득했다. 밤은 여전히 길었다. 가끔은 모든 걸 말해버리고 싶었다. 하지만 말한다고 해서 달라질 건 없다는 걸 알고 있었다. 사랑은 책임이 되지 못했고 연민은 구원이 되지 못했다. 그럼에도 그 감정들은 사라지지 않았다. 사람들은 다음으로 나아가라고 했다. 나는 이미 너무 깊이 들어와 있었다. 사랑의 늪은 발버둥 칠수록 더 깊어졌다. 그리고 나는 그 사실을 조용히 받아들이기로 했다. 그게 내가 할 수 있는 유일한 속죄처럼 느껴졌기 때문이다.